অত দেখিয়ার সিমর দোকান। আফা, ইখান কিতা সিমর দোকান রে গো? এটা তো রবি সিম বিক্রয় সেন্টার। অত রবি সিমর দোকান তুকাইয়ার। আমি ফোন দিলে আপনে কইন ব্যস্ত, আরবার চেষ্টা করতাম। ইখান কইন কিতা লাগি? বোঝার চেষ্টা করেন, আমি কথা বলি না। না, না, তুমি কথা কও। জি না ভাই, আমি সিম বিক্রি করি। ওহো, আচ্ছা, বুঝছি। এটা আমাদের অফিস থেকে কথা বলে। আচ্ছা, ইতা আর করিও না, মানষে কষ্ট পায়। আই। ওবা, দোকানর সামনে কিতা করো? এর মাঝে উঙ্গাইরায়। রাইত বাজের 12টা, বাড়ি যাও না কিতা লাগি? ভাই, মেঘ দের দেবা। ছাত্তি তো আছে, বাড়ি যাও মিয়া। এখন কিতা কইতাম যে, ভাই, প্রতি বছর ছাত্তি দেইন আমার হউর বাড়ি থাকি দিয়া শইলো আতাইয়া বুঝাইয়া কইন, "বাবা, ছাত্তিটা ভিজাইও না।" অতার লাগি আমি বগলো রাখি দেই, ছাত্তি ভিজাই। ই কিতা কও মিয়া? পাগলামি করার জাগা পাইরায় না, দোকানর সামনে থাকি যাও হারিয়া। মেঘ দের রে বাবা, ভাই, ও ভাই। অন থাকি লইলে, ও দেখিয়ার তো আছে, ওগু অইবো। ও বা, ভাই, আও। ভাই, আইরাম, বউত সময় এগু কাস্টমার আইছে। ইতা চাউলর ড্রাম কত? দূর মিয়া, এগু পানির ট্যাঙ্কি। ও ভাই, পানির ট্যাঙ্কি অইলে অইবো। কিতা করতায়? ওহো ভাই, ও যে নাটক করইন মুরাদ ভাই নানি, তাইন ঘুমর মাঝে স্বপ্নে দেখছইন মুতিয়া সারা দেশ বওয়াইলিছইন। এখন আমি চাইয়ার যে মুতিতাম, যে বাটে আর পানি বারইয়া যায় না। ই কিতা কও মিয়া, এগু মুতিবার লাগি বানাইছি, নৌ কিতা কও? যাও, কিন্তু বিয়ান তো সাইডটা নষ্ট করলে, পাগলামি অনো করে, যাও। দূরে এগু কাস্টমার আয় না রে বা। ও ভাই, কাটলিগু মিষ্টি অইবো নি? ওই, ওই, মিষ্টি অইবো, খুব মিষ্টি ভাই। কাটিয়া দেওয়া যাইবো নি? কাটিয়া দেওয়া যাইবো ভাই। তে কাটো। আচ্ছা, কাটিয়ার গো ভাই, কাটিরাম দেওয়া কাটলটা, কড়া মিষ্টি বার অইছে, একটা কাটল বেশি। যে কড়া লাল বার অইছে রে ও। ই কিতা করলায় মিয়া? কাটল কাটিয়া দেখি তুমি খাইলাও। মিঠা দেখতাম না নি বা। তোমার কাটল নিতাম না, তুমি তোমার জাগাত বইয়া খাও। ও কাটাইয়া নিতায় না নি? দূর মিয়া, বাজার থাকি যাও। বুঝলাম না রে বা। বন্ধুরে গিয়া কইলে, অত দেখিয়ার বন্ধু। ও বন্ধু, হ্যাঁ? আমার তো বাইচ্চা এগু অইছে, দোয়া করিস। হাছা নি বে? ওই বে। ও আচ্ছা, তে কষ্ট করছত মনো কয়, ডাইরেক্ট নি না সিজারে অইছে? ওই ডাইরেক্ট না সিজারে? দূর বেটা, আমার নায় বেটা, আমার বউর। ওইখান আগে বুঝাইয়া কইতে না নি? কথার লাগি তোরে কুনতা কই না, তুই খালি বেজাল কর। বুঝাইয়া কইতে না নি বা? বুঝলাম না। ইতা আমার দেখি গেরাম নাই, 1 কেজি লইলে বেটারে দাম কুটিস দিয়া। বাবা, তুলা মারো। 3 কেজি তুলিয়া মিয়া কও কেনে 1 কেজি? অত অইছে তো 1 কেজি বা, অত তো আমার তো। দূর মিয়া, ইনো 3 কেজি। দূর মিয়া, তোমারে বুঝাইল যায় না, ইনো তো 1 কেজি বা। ওই দেখো 2 কেজি আর ওই 1 কেজি, অইলো কত কেজি? 1 কেজি নানি। তোমার খিয়াল তুমি আম বেচতায় না মিয়া, ইনো 1 কেজি নানি। বেটার গেছে আম বেচতাম নায়, সকাল থাকি মাথা নষ্ট করিলিছে আম 1 কেজি নিত করিয়া। তোমার মাথা নষ্ট অইছে না, বাছা, ও 2 কেজি আর ওই 1 কেজি অইলো 1 কেজি, বুঝছো নি? দিলাও, ইতা তুমি বয়স বুঝরায়, তোমার বয়স অইছে তো, দিলাও। গরু কইলো বেচতো, ওগু নি, ও বা, গরু কুনটা কইলা বেচতায়? ও একটা বেচতাম, আর সামনে আর একটা আছে, যত আগুয়াইবায় অত পাইবায়। গরুটার তল ঠিক আছে নি? এগুর দাম কত অইবো একবারে? এটা 5 লাখ। ভাই, একটা বিয়া কয়টা করছে? দূর মিয়া, রাতি যে কয়টা, বুঝি কার কথায়। ইয়ার্কি করাত আইছো নি? ও বা, মানষরে বুঝাইয়া কওয়া যায় না, একবারে কত অইবো? একবারে 5 লাখ। ও বা, মনো কিচ্ছু আনিও না, তোমার গরুর তলটা আর একবারটা দেখিলেই রে বা। ও বা, ইনো কইনা দেখাত আইছো নি? একবার তলে দি চাও, একবার মুখে দি চাও, একবার পিঠি বায় চাও। যাও ইন থাকি বারে, ইনো ইয়ার্কি করো নি? ও চাচা, ইগু বেচতায় নি? বেচতাম। ইগু ডেকা না ডেকি বা? ইগু দেখরায় না নি, ইগু ডেকা। দেখি চাই, ইগু ডেকা না ডেকি। ও চাচা, ইগু নি বিচি নাই বা? বিচি ছাড়া। ও চাচা, তে এক কাম করো, দুইটা 40,000 নেও গিয়া। ফুটকিত একজরা মায়া দিয়া যাওগি। ও চাচা, ইগু নু ফুটকিত বা দাউদ মনো কয় বা। দূর বেটা, হর কান্দা থাকি। যাও রে বা কাটল, মনো কিচ্ছু আনিও না, কার্পেটো যাইবা। কাটল কি বেচতায় নি বা? জি অয়, বেচতাম ভাই। দাম কত? একদম 800 টেকা। অত দাম কিতা বা? ইগু খুব ভালা কাটল ভাই। ও বা, ইগুর কুয়া কিলা অইবো? ইগুর কুয়া থাকলে না কইতাম ভাই, ইগুত খালি বুতু। দূর মিয়া, পাগলামি করার জাগা পাইরায় না। কাটল লইয়া বাজার থাকি যাও। যাও মিয়া, যাও। ইতা কইলা। দেখি ও দোকানো পাই নি, ওই তো পাইছি। ও ভাই, শুনলাম আপনে ডিট ফড়া দেইন মানষরে। এখন আমি আম ওগু লইয়া ঠেকি গেছি, বাক্কা কয়জন মানষে দেখিও লাইছইন। ওগুতা তুমি সুন্দর করি ফড়িয়া দেও, আমি ওগুতা খাইতাম, যাতে আমার পেটো কুনু সমস্যা যাতে না অয়। আমটা আমি 35টা টেকা দি লইছি। আচ্ছা, কুনু সমস্যা না, 2 মিনিট বাদে আইও, চিন্তা করিও না। আচ্ছা, 2 মিনিট পরে আইরাম। দেখি চাই ভাইর ফড়া শেষ নি। ও ভাই, হ্যাঁ? শেষ নি ফড়া? কিলা এখন বুঝতাই দিতাম রে বা, বুঝলাম না। একটা ঘটনা ঘটি গেছে। কিতা বা ভাই? আমি একটা রে বা, আমি ফড়াত লাগছিলাম, আর হুঙ্গি হুঙ্গিয়া, আর আমি আমটা খাইলিছি রে বা। তোমার লাগি তুরা রাখছি, ধরো ও বড়াটা নেওগি। কিতা করলায় মিয়া? আম দিলাম ফড়ার লাগি, তুমি দেখি খাইলিলায়। তুমি বড় আড়ুয়া মানুষ মিয়া, একটা আম লইয়া মানুষ আয়নি ফড়া। ইগু আমি হুঙ্গি হুঙ্গি তো আমি খাইতেও পারি, ইনো তোমার সমস্যা আবার কিতা? আসলে তুমি বড় পাগল মিয়া। তুমি পাগল মিয়া, যাও মিয়া অন থাকি। বড়া একটা রাখলা কেনে, বড়া একটা খাইলাও। জাত ভাই দেখি মাছ মারাত, ও জাত ভাই মাছ পাও নি বা? পাই রে ভাই মাছ, কালকে যে বড় একটা মাছ পাইছলাম, পাইয়া এখন ওগু হারাইতাম খাকলাসেদি, এখন হামায় না। মাছ ওগু ছাড়ি দিছি, কইলাম ছুটো অইয়া আইলে হামাই। ই কিতা কও মিয়া? বা যাও ভাই, যাও ভাই, যাও, বড় মাছ আবার ছুটো অই যায় নি মিয়া? পাগলামি লাগাইছো, হরো ইন থাকি। বুঝলাম না রে বা, কিতা ভুল করলাম, হাতাইয়া দিলে। ওষুধটা কই তুই? ডাক্তার সাব, আমি তো টিকটক চালাই। 500 টেকার এমবি বসলাম, হাঞ্জাবালা গেছলাম বাড়িত, গিয়া এখন তো টিপাইতে আমার বউয়ে টিপাইতে দেয় না। ডাক্তার সাব, অউ রোগর বালা একটা ঔষধ দিবা যে বাটে কমে। আচ্ছা, আছে আমারটায়, উবা, তুমারে বালা ঔষধ দিরাম। অগু নও, নিয়া ডেইলি হাঞ্জাবালা একটা খাবাইও, দেখবা তার মাততো নায়, বুঝছো নি? আইয়া দেখমু কিলা টিপাইতে দেয় না। ভাল লাগে না, বাসাত যাই। ডাক্তার সাব, তুমি ঔষধ দিছলায়, কইছলায় একটা করি খাওয়াইতো, আমি 10টা একলগে খাওয়াইলিছি, অখন বউ আইজ 3 দিন তাই ঘুম তাই উঠের না, অখন কিতা করতাম? ই কিতা কও মিয়া, ইটা তো ঘুমর ওষুধ দিছি বা। তুমি একটা করি খাওয়াইতে হাঞ্জাবালা, খাওয়াইলিছো 10টা, এখন ইগু ঘুম থাকি উঠবো কিলা? ইগু ইগুর ওষুধ আমার ঠাই নাই, তুমি যাওগি রে বা, আমারে ফাঁসাইলিবায় রে বা। ই কি জাত ডাক্তার রে বাবা? দূর, শরীরটা ভালা লাগে না। এ চাচা দেখো, ও চা। কিতা বেটা? ও চা, তোমার হেঙ্গা নি বা আইজ? দূর বেটা, তোর মাথার কুনু সমস্যা নি? না বা চা, ও তোমার কান্দো নু দেখি। ইতা ডেঙ্গা বেটা, ইতা রান্দিয়া খায়। ওহো, আচ্ছা, আচ্ছা, মনো কিচ্ছু আনিও না। করিয়া যা, কই থাকি যে পাগল অগুন বাজারো আইন। আমি পাগল নায় রে বা।